翻译不要上来，翻译。书记看我，哎，好。欢迎来。환대해 주셔서 정말 고맙습니다. 感谢您工作繁忙之中对我们的热情款待。非常高兴啊，今天有机会在这里接待总统先生。 오늘 이 자리에서 대통령님을 뵙게 돼서 매우 반갑습니다. 这是您就任后第一次访华，也是第一次访问上海，所以我们感到非常的荣幸。 대통령님께서 취임 후 첫 중국 방문이자 첫 상하이 방문입니다. 저희는 매우 영광스럽게 생각합니다. 首先，我代表上海市委、市政府和2400万上海人民，对您和各位嘉宾的到来表示热烈的欢迎。 먼저 저는 상하이시 당위원회, 상하이시 인민정부와 2,400여만 명 상하이 시민을 대표하여 대통령님을 비롯한 여러분의 상하이 방문에 대해 따뜻한 인사를 전합니다. 中韩是半步走的近邻，也是分不开的合作伙伴。 한중 양국은 이사 갈 수 없는 이웃 나라이자 뗄래야 뗄릴 수 없는 협력 동반자입니다. 两国建交30多年了，我们超越两国在社会制度和意识形态的差异，全面深化各领域的合作，相互成就，合作共赢。 한중 양국 수교 30여 년간 양국은 사회 제도와 이념 차이를 넘어 각 분야의 교류와 협력을 적극적으로 추진해왔으면 서로 선취를 거두면 함께 성장하고 번영해왔습니다. 这些合作给两国人民带来了实实在在的福祉，也有力地推动了地方的和平、稳定、发展和繁荣。 양국 많은 교류를 통해서 양국 국민에게도 실질적인 이익을 가져다 주었고 지역의 평화와 안정을 위해서도 적극적으로 기여해왔습니다. 2个月前，习主席赴韩出席 APEC 会议，并对韩国进行国事访问，与您进行了重要的会谈。 두 달 전에 시진핑 주석님이 APEC 회의를 참석하러 한국을 국빈 방문하셨고 대통령님과도 중요한 회담을 가지셨습니다. 昨天我们从电视上看到，习主席在北京跟您再次举行会面，为两国未来的发展交换意见，也为我们双方的未来的合作指明了方向。 어제 저희는 텔레비를 통해서 시진핑 주석님과 대통령님과의 만남을 다시 보았습니다. 두 분이 양국 미래 관계를 발전을 위해서 그리고 양국 국민 간의 교류를 위해서 깊게 논의를 하셨습니다. 上海啊，在中韩之间的合作，有它特殊的位置。我们双边啊。 这个贸易的总量，上海跟韩国之间占了我们双边贸易总量的10%。 상하이는 한중 양국 관계에서 있어서도 아주 중요한 역할을 하고 있습니다. 특히 상하이와 한국 간의 무역 총량은 양국 무역 총량의 10% 정도를 차지하고 있습니다. 目前呢，在上海有3200多家韩资企业，有将近27000韩国的。 公民还有3500多位学生在上海工作、学习、生活。 지금 상하이에 입주한 한국 기업은 약 3,200개 정도가 되고 교민 수량은 약 27,000명 정도가 됩니다. 그리고 상하이에서 유학하러 온 학생 수는 약 3,700명 정도가 됩니다. 我们双方人员往来也很多，我看了一下，大概每周啊，从上海飞往 韩国主要城市的飞机有400多次。 상하이하고 한국 간의 인적 교류도 아주 긴밀합니다. 매주 상하이하고 한국 간에 오가는 비행기 편은 약 400편 정도가 됩니다. 作为地方政府，我们愿意在两国元首的战略指引下，
为推动中韩的合作做出更大的贡献。所以今天呢，也希望借这个机会听听总统先生的高见，听听总统先生的意见、建议。 지방 정부 차원에서 저희는 그 양구 정상과 달성한 공감대에 따라 협력해서 협력을 추진해 나갈 것이고 특히 오늘의 계기로 통해서 대통령님의 좋은 제안도 듣고 싶습니다. 네, 상해는 정말 제가 꼭 한번 와보고 싶었던 도시인데 이렇게 뵙게 돼서 너무 반갑습니다. 其实上海是我必须要访问的城市，那么今天很高兴见到您。 상해는 아주 오래전에 이 한반도와 중국 대륙이 교류할 때 또 중요한 거점이었는데 특히 우리가 국권을 빼앗겼을 그 시기에 우리의 선대 선조들이 해방과 독립을 위해서 싸웠던 아주 본거지여서 또 그 측면에서도 아주 의미 있는 지역이기도 합니다. 上海自古以来是韩半岛与中国大陆开展交流的时候是重要的节点城市。那么，尤其是我们的国家权力被剥夺的时候，我们的先烈为了解放和独立，在这里开启了斗争，所以这里的意义很深刻。 또 마침 올해가 우리 김구 선생 탄생 150주년 그리고 상해 임시정부 설립 100주년이라고 해서 또 특별한 의미가 있는 해이기도 합니다. 那么恰好今年是我们金九先生的诞生150周年，也是我们大韩民国临时政府上海旧址成立100周年。 우리 임시정부 청사를 포함한 독립운동 사적지들을 우리 상해시에서 잘 관리해주고 계신 점에 대해서 우리 대한민국 국민들과 함께 감사 말씀을 드립니다. 上海市对我们大韩民国临时政府旧址在内的这些遗址方面予了很多管理。那么对这样的帮助呢，我同我们大韩民国国民对表示感谢。 국가 주권을 지키기 위해서 치열하게 함께 싸웠던 그런 역사적 기록들은 잘 관리되고 남아서 오늘의 우리뿐만 아니라 미래의 다음 세대들에게도 좋은 교훈이 될 수 있을 것이라고 생각합니다. 我们为了维护国家的主权，开展激烈战争斗争的这种历史上的记录呢，我们应该传承下去。那么不仅是对我们，而且为未来的一代将成为一个好的教训。 그리고 지금 이제 한중 관계가 이번 저의 방중을 통해서 완전히 새로운 단계로 발전해 나갈 뿐만 아니라 기존에 있었던 약간의 껄끄러운 부분들이 모두 정리되는 좋은 계기가 될 것 같습니다. 同时，韩中关系方面也是通过我的此次对中国的访问，会迈上新的阶段。同时，我们之前有的一些的这种小的纠纷呢，会整理。 시진핑 주석께서 저를 볼 때마다 하시는 말씀이 우리는 이사갈 수 없는 이웃이고 뗄려야 뗄 수 없는 관계다라는 말씀이 있습니다. 习近平主席每次见到我的时候，都会提到我们韩中两国是搬不走的邻居，分不开的关系。 그건 정말로 맞는 말씀이고 우리가 앞으로 이제 경제적 영역뿐만 아니라 또 민간 교류든 문화적 영역이든 또는 좀 더 나아가서 군사 안보 영역에 이르기까지 대한민국과 중국은 서로 협력할 분야가 참으로 많습니다. 我认为这是对的。那么，不仅是在经贸领域，而且在民间层面，还有文化层面，甚至在军事安全层面，大韩民国和中国之间有很多合作的空间。 그 중에 가장 현실적인 문제는 역시 우리 국민들의 먹고 사는 문제, 민생에 직접 관련이 있는 경제 분야의 협력이라고 생각됩니다.
其中最为切实的一个领域，就是与我们人民的生活、国民的生活有密切关系的，也就是跟我们的民生有密切关系的经济领域。 중국도 15차 5개년 경제 개발 계획을 수립했는데 그 계획의 이행 과정에서 대한민국도 좀 함께 기여할 뿐만 아니라 거기서 우리의 성장 발전의 기회도 함께 찾아봤으면 좋겠습니다. 那么，中国发布了“十五五”规划。那么，履行这个“十五五”规划的过程当中，我们希望韩国也能为此做出共同的贡献，同时，从中找出我们增长的机会。 그리고 그런 경제적인 문제, 이런 물질적인 문제를 해결해 가는 데서 정말로 또 중요한 것은 양국 국민들 간의 설린 우호 감정이라고 생각됩니다. 同时，在解决这种物质上的、经济上的问题的过程当中，最重要的就是两国国民之间的睦邻友好的关系。 꽤 오랜 시간 동안에 근거도 없고 또 필요하지도 않는 그런 오해들 또는 왜곡 또는 잘못된 몇 가지 요소들 때문에 한국 국민들의 중국 국민들에 대한 인식 또 중국 국민들의 한국 국민들에 대한 인식들이 대체적으로 나빠지면서 여러 가지 측면에서 한중 관계의 발전을 가로막았던 것 같습니다. 相当的长时间以来，因为毫无根据的或者是不必要的误解，或者是歪曲，或者是几个错误的因素，韩国人对中国人的这种认识，或者是中国人对韩国人的认识，大体上的就是趋于消极的趋势。这个相当领域上还是阻碍了韩中关系的发展。 지금부터는 좀 근거도 빈약하고 또 필요하지도 않은 그런 오해들을 최소화하고 한국과 중국 사이에 이런 우호적 감정들을 최대한 잘 살려내고 또 약간의 갈등적 요소나 아니면은 부딪히는 요소들이 있다면 그건 최소화하고 서로 협력하고 또 도움되는 요소들은 극대화해서 서로에게 필요한 그야말로 훌륭한 이웃으로 우리가 함께 갔으면 좋겠습니다. 从现在开始，我们希望能够最大限度的减少那些很少有根据或者是不必要的那些误解，然后最大限度的提高两国国民之间的友好感情。我们应该最大限度的减少我们之间的矛盾或者是分歧，应该找出合作的方案，同时要对对方有帮助的领域应该最大限度的扩大，从而来成为互相帮助的好邻居。 그리고 이거는 약간 개인적 요소일 수도 있긴 한데 대한민국의 봄철만 되면 이 미세먼지 때문에 엄청나게 고생하고 정치적 문제로까지 비화되곤 했었는데 언젠가부터 이 미세먼지 문제가 많이 완화되거나 요즘은 거의 문제가 되지 않을 정도가 돼서 우리의 고민거리를 들었는데 그게 알고 보니까 우리 그 시장님이 하신 역할 때문이라는 걸 알게 됐습니다. 그 점에 대해서 매우 감사하다는 말씀을 따로 드리고 싶습니다. 另外呢，这个下面要说的内容呢，可能是有一些个人方面的因素，就是大韩民国每次到春天的话，因为微尘呢都会成为一个问题，甚至这个问题成为了一个政治上的问题。但是不知道从什么时候开始，这个微尘的问题呢，也就是细颗粒物的问题呢，开始缓和，而且近期大部分的都解决了。所以就是我查看了理由，就是我就认识到，因为是书记先生所付出的作用，那么对此我单独的对您表示感谢。 아주 실력도 뛰어나시고 큰 성과를 내신 겁니다. 我认为您取得了非常丰硕的成果，非常大的成果。